าหญ้าหาหยังมาให้เพิ่น หาเฟือง พอให้เพิ่นกิน วันนี้กะบ่ได้ถ่ายให้พี่น้องเบิ่ง มื้อเอามา มันกะยุ่งยากแหน่พี่น้องเอ้ย ก็เลยบ่ได้ถ่าย พากันไปสนฮ่ม เกิดปีนี้ก็ถือว่าหกเจ็ดโต ปีกายก็ห้าโตพี่น้อง เฮาเลี้ยงมันติด มันคุ้นล่ะ เฮาก็สิปล่อยออกนอก ออกไปพู้นพี่น้อง ออกไปสวนเวียดพู้นแหละ เพราะว่ามันมีสวนกล้วยเวียด สวนเก่า สวนฮ้าง เป็นเท่าใดสิบเฮกตาร์พู้นแหละ เขาบ่ทันได้ปลูกเนาะ เพราะว่าควายงัวเขาก็โฮมอยู่พู้นแหละ เต็มอยู่พู้นแหละ พู้นข้ามท่งตัวนี้ไปพี่น้อง ก็บ่ได้ไกลดอก เยียวยา กินแต่เฟืองแห้งก่อน ลืมเอาเกลือมาให้เพิ่น ขนเฟืองมาให้เพิ่นเบิดบ่ได้ ขนใส่รถไถหนึ่ง ขนมาไว้ เบิด นี่เพิ่นก็ได้ใส่แผ่นแสงโซลาร์เซลล์เป่งเขาเลยพี่น้อง น้ำมันตาม พอให้งัวกิน เป็นเขา เป็นเขาหน้า เบิดมื้อเลยได้พี่น้อง สวนเพิ่นกะหลาย เพิ่นปลูกเครื่อง ปลูกของฝังเพิ่น ผักหอม หมากถั่วหมากแตงเพิ่น เต็ม หมากแตง หมากถั่ว ช่วงแต้ม เต็มอายะ นี่หน่วยหมากแตง นี่กำลังใหญ่ โอ้ย โอ้ย โอ้ มาถือกัน ป้า บักถั่ว โอ้ย ต้นเต้น ต้นเต้นอยู่